คณะศรัทธาของเราที่ได้รับสิ่งของในวันนี้ ขอขอบคุณที่หลวงพ่อทุกท่านที่ได้เอาสิ่งของ แล้วก็คณะศรัทธาที่มาจากเชียงใหม่นะครับ ขอให้มีความสุขความเจริญ แล้วก็รักษาแถวด้วย รักษาแถวเนาะ รักษาแถวด้วย ทั้งซ้ายทั้งขวา ทั้งหน้าทั้งหลัง ทั้งที่ ของอะไร มันก็ไปซื้อกดไว้นี่ มันซื้อได้ ซื้อเนาะ ซื้อกดได้เนาะ เอาซื้อดีๆ เนาะ ดีหลายอย่างเนี่ย เฮาก็ได้กิน ข้าวปุ้น ข้าวกล้อง ขนมเล็กๆ น้อยๆ ဢမ်ႇၶႂ်ႈလႆႈၼႆၵေႃႈ ႁဝ်းၶႃႈလူဝ်ႇပႂ်ႉဢဝ်ၵူႈၵေႃႉၼေႃႈ။ လူဝ်ႇပႂ်ႉဢဝ် လုၵ်ႈလၢၼ် ၸဝ်ႈပိူၼ်ႈပေႃးယဝ်ႉၼႃႇ ယႃႇပေၽုင်ႇၵႂႃႇတၢင်းလႂ် တေလႆႈယိုဝ်းလူႇတီႈၵဝ်ႇၼႃႇ။ မိူဝ်ႈလႂ်ၽြႃးၸႅၵ်ႇယဝ်ႉ ၼႃႇ ၼၼ်ႉၼႆႉ ဢႃႇၸၢၼ်ႇၼႆႉ 4,416 4,416 လိူဝ်ထႅင်ႈပမၢၼ်း 400 ၵႂႃႇဝၢတ်ႇၼႆႉ 500 ၵႂႃႇဝၢတ်ႇၼႆႉၵေႃႈ ၸႃႉထိုင် 5,000 ၼႃႇ ၼွင်ႉဢိူၺ်း။ သူที่มาจากทางเชียงใหม่ แล้วก็ยืนข้างหน้า แล้วก็คว้าไอ้เด็กนักเรียนที่ได้รับสิ่งของในวันนี้ จะขอขอบคุณหรือว่าขอบใจที่มีเมตตา แล้วก็มาให้เครื่องอุปโภคบริโภค หรือว่าเครื่องสิ่งของเล็กๆ น้อยๆ เพื่อเป็น หรือว่ากับผมจะขอ ၶိုၼ်းလၢတ်ႈဝႃႈ ႁႂ်ႈမႃး ၵူၼ်းဝၢၼ်ႈၵေႃႈ တေလႆႈႁပ်ႉၶွင်ၼႆ ႁႂ်ႈဢွၼ်မႃး ၶဝ်ႈထႅဝ်ၽၢႆႇတၢင်းၼႆႈ ဢိတ်းၼိုင်ႈၼႆဝႃႈၼေႃႈ။ ၼႆႉ ပႃႈၸိင်ႇၵီႇၶဝ် လုင်းၸိင်ႇၸႃႇ ပေႃႈထဝ်ႈငၢတ်ႈ လုင်းသႅင်ၵႅဝ်ႈ လုင်းသႃႇမူၺ်း ပႃႈမၢတ်ႈ လုင်းမၢတ်ႈ ပေႃႈထဝ်ႈၵျေႃႇ ၸၢႆးၸိင်ႇ ၸၢႆးပီး မႄႈထဝ်ႈသႅပ်ႉ လုင်းၼု ပႃႈၼု လုင်းပေႃး ပႃႈႁွင် ၼေႃႈ ပႃႈႁွင် လုင်းလူင် ၸၢႆးပႃႉ ပႃႈသႅင်ႁိူၼ်း ပႃႈသႅင်ႁိူၼ်းၼေႃႈ။ မႃးၶဝ်ႈပႂ်ႉႁပ်ႉၶွင်ယူႇတီႈၼႆႈၼေႃႈ။ ပႃႈသႅင်ႁိူၼ်း ယဝ်ႉၵေႃႈ ၸၢႆးထုၼ်းသူၺ်ႇ လုင်းဢွင်ႇ ပႃႈမူၼ်ႇ ႁေး ပႃႈမူၼ်ႇၼေႃႈ ပႃႈမူၼ်ႇၸႂ်ႈၼေႃႈ။ ၸၢႆးယုၼ်ႉဢွင်ႇ ၸၢႆးၵလိၼ်ႇ ၸၢႆးၶွင်မၼ်း ၸၢႆးဢီႇတႃႇ ၸၢႆးဢူး ၸၢႆးထုၼ်းၸိင်ႇ ၼေႃႈ တီႈမီးလၢႆးၸိုဝ်ႈၼႆႉ တင်းမူတ်းမီး 140 ၶႃႈ 140 ၵူၼ်း တီႈယူႇၼႂ်းသုၼ် လူၺ်ႈၸၽေႃႉၼေႃႈ။ ဢၼ်ၼႆႉတႄႉ ယႃႇပေဝႃႈ မိူၼ်ၸိူင်ႉၼင်ႇႁဝ်းယၢမ်ႈဢုပ်ႇၵၼ်မႃးၼေႃႈ ႁႂ်ႈဢဝ်ႁူမ်ႁူမ်ၸူမ်းၸူမ်းသေလႄႈ ဢွၼ်ၵၼ်ႁပ်ႉၼေႃႈ ဢွၼ်ၵၼ်ႁပ်ႉၶွင်။ เวลาเราได้ของเรียบร้อยแล้วก็อนุโมทนาได้เสร็จแล้ว จะขอเรียนหรือว่าจะขอให้นักเรียนนะครับ เดี๋ยวก็จะได้เล่นกิจกรรมนะ เราเล่นในวันนี้คือว่าเป็นสนุกสนานนะ ของศาลาปฏิบัติธรรมคืนนี้คือพิเศษ คือว่าเราจะได้ ယၢႆႉၵၼ်မိူဝ်းၼေႃႈ ပေႃးဢမ်ႇၶႂ်ႈမိူဝ်းၵေႃႈ ဢွၼ်ၵၼ်တူၺ်းလူ လဵၼ်ႈၵိၸၵမ်ႇၼႂ်းဝၼ်းၼႆႉၼေႃႈ။ တၵႃႇသတႃႇႁဝ်းၶဝ် တီႈလႆႈႁပ်ႉသိင်ႇၶွင်ဝၼ်းမိူဝ်ႈၼႆႉ ထၢင်ႇတႄႉ ပဵၼ်ၼႆ ၸူမ်းသိူဝ်းယူႇၵူႈၵေႃႉၼေႃႈ။ သင်ၸိူဝ်ႉဝႃႈ ၶွင်ပိူၼ်ႈပဵၼ် ၼိုင်ႈ သွင် သၢမ် ၶႃႈ။ ဢၼ်ၼႆႉ ၶေႃၶွပ်ႈ พระคุณ จาก ၸၢႆးပၼ်ႇၸိတႃႉ ၸၢႆးၸိင်ႇ တူဝ်ၼႆႉၼႃႇ ၸႃႉဢၼ်မီးၸိုဝ်ႈၵူၺ်းၶႃႈ မိူဝ်ႈၼႆႉတႄႉ ၵူၺ်းၵႃႈ ၽွင်းၼိူဝ်တႄႉ ဢမ်ႇႁူႉၼေႃႈ။ ၼႆႉတႄႉ ဢၼ်မီးလၢႆးၸိုဝ်ႈၸိူဝ်းၼႆႉ ပွင်ႇဝႃႈ တၢင်တူဝ်ၼႂ်းၼႃႈႁိူၼ်းသေလႄႈ မႃးႁပ်ႉၶွင်လဵၵ်ႉလဵၵ်ႉၼွႆႉၼွႆႉ။ ဢၼ်ၼႆႉပဵၼ်ၸုမ်းတၢင်းၵဵင်းမႆႇ။ ၼမ်ယူႇ။ မႄႈဢွၵ်ႇၼေႃႈ ဢၼုမေႃးတၼႃႇၼေႃႈ မႄႈဢွၵ်ႇၼေႃႈ ပေႃးရိၸၢၵ်ႈ ၼႃႈ ယုမ်ႇပီႇ ပေႃးရိၸၢၵ်ႈ ႁႅၼ်း 20 ဝၢတ်ႇ ၵူၺ်းၵႃႈ။ ขอขอบพระคุณจากหลวงพ่อ หรือว่าคณะ มาต่อให้มันเรียบร้อยนะ ก็ ตอนนี้ต่อไปจะเป็นการเล่นกิจกรรมนะครับ ขอนักเรียนนะครับ นักเรียนที่อยากจะ เนาะ เอามือดิลูก ถ้าเท้าก็แปลกมากๆ เลย ใครใช้เท้าตีได้นะ หยิบไม้ด้วยนะ มือตีนะลูก เด็กๆ ผู้ช่วยเราหมุนน้องสามรอบ อย่าหมุนเกินสามรอบนะ เดี๋ยวเป็นลม อ้าว อ้าว เราจะสตาร์ทแล้วนะ เอาลูกตัว เดี๋ยวเรารับของรางวัลลูก ไม่เป็นไร เราได้ขนมเหมือนกันเนาะ แบ่งๆ กันกิน มีขนม ยัง ลูก ยัง เอาเก้าอี้ออก เก้าอี้ออก เดี๋ยวเรารับของรางวัลนะลูก ไม่เป็นไร ได้เหมือนกันทุกคน ยกเว้นเราจะหาผู้ที่เก่งที่สุดในรอบนี้ อ้าว ดู อ้าว คณะกรรมการเราออกมาข้างนอกลูกมา คณะกรรมการออกแอบๆ เนาะ เดี๋ยวเขาสะดุดล้มหัวแตก อ้าว เริ่ม ขอเดชะ ฝ่าละอองธุลีพระบาท ปกเกล้าปกกระหม่อม ข้าพเจ้า เหล่าประสบนิกร ชาวศูนย์อพยพบ้านพุงจอ ตำบลเวียงหลวง อำเภอเวียงแหง จังหวัดเชียงใหม่ ผู้อยู่ใต้พระบารมีอันร่มเย็นของใต้ฝ่าละอองธุลีพระบาท ซึ่งได้มาชุมนุมกัน ณ ที่นี้ ด้วยความจงรักภักดีเป็นล้นพ้น ขอพระราชทานวโรกาส ถวายพระพรชัยมงคล เนื่องในวโรกาสมหามงคล เฉลิมพระชนมพรรษา 80 พรรษา ของใต้ฝ่าละอองธุลีพระบาท ข้าพเจ้าทั้งหลาย ได้รับเมตตาจากมูลนิธิเผยแผ่พระพุทธศาสนาภูมิภาคลุ่มแม่น้ำโขง มหาจุฬาลงกรณราชวิทยาลัย วิทยาเขตเชียงใหม่ และคณะศรัทธาสาธุชนทั้งหลาย ก่อสร้างศาลาบำเพ็ญบุญ เฉลิมพระเกียรติ 80 พรรษา เพื่อเป็นสถานที่ประกอบพิธีกรรมทรงพระทางพระพุทธศาสนาของข้าพเจ้าทั้งหลาย ด้วยอำนาจพระบารมีของใต้ฝ่าละอองธุลีพระบาท บัดนี้ การก่อสร้างได้สำเร็จเรียบร้อยแล้ว ข้าพเจ้าทั้งหลายจึงได้จัดงานเฉลิมฉลองเพื่อเป็นสิริมงคล ตามแก่กำลังที่จะทำได้ ในวโรกาสสหมงคล เฉลิมพระชนมพรรษา 80 พรรษา ของใต้ฝ่าละอองธุลีพระบาท ปวงข้าพระพุทธเจ้าทั้งหลาย ขอน้อมเกล้าน้อมกระหม่อม อัญเชิญพระคุณพระศรีรัตนตรัย ประสิทธิ์ประสาท พระพรชัยมงคล ขอให้พระองค์ทรงพระเกษมสำราญ ทรงเจริญพระชนมายุยิ่งยืนนาน ทรงปราศจากโรคาพาธภัยพิบัติ อุปัทวันตรายทั้งปวง ทรงเป็นมิ่งขวัญขององค์ข้าพเจ้าตลอดกาลนานเทอญ ด้วยเกล้าด้วยกระหม่อม ขอเดชะ ทรงพระเจริญ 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 ၼႆႉၵေႃႈ ႁဝ်းႁႃးလႆႈဢွၼ်ၵၼ်ယူႇသဝ်း တၵ်းတၵ်းယဵၼ်ယဵၼ်လႄႈ ဢွၼ်ၵၼ်ယူႇလႄႈ ထိုင်ၼႆႉၵေႃႈ ပဵၼ်ဢၼ်ၼိုင်ႈ မၢင်ၼိုင်ႈတၢင်းၼိုင်ႈ တီႈႁဝ်း ႁဵတ်းဢွၼ်ၵၼ်သၢင်ႈ ပဵၼ်ဢၼ်ၼႆႉၵေႃႈ ပဵၼ်ဢၼ် ၼႆႉၵေႃႈ ၼၼ်ႉၼေႃႈ ပႂ်ႉလုၵ်ႈဢွၼ်ႇႁဝ်း ပေႃးလုၵ်ႈဢွၼ်ႇႁဝ်း ၵႃႈယဝ်ႉ သွင်ပုတ်ႈ သွင်ၽဵင်းဝႆႉၼေႃႈ။ ၵမ်းၼိုင်ႈၵေႃႈ တေႁူပ်ႉၵၼ် မိူဝ်ႈလဵဝ်ၼႆႉ မႃးပႂ်ႉယူႇတၢင်းၶၢင်ႈဝႆႉတႄႉ ၶႂ်ႈၶိုၼ်ႈႁူပ်ႉ ပေႃးပဵၼ်ပီႈၼွင်ႉႁဝ်းၼႃႇ ၵေႃႈၶိုၼ်းၵၢမ်ႇပႆႇတွင်ႈၶိုၼ်းၼေႃႈ။ ၵမ်းၵေႃႈ ၸဵဝ်းႁူပ်ႉၸဵဝ်းၺႃးၵေႃႈ ၵမ်းႁမ်ႉတေၸဵဝ်းမိူဝ်းၼႆ တွၼ်ႈၼၼ်ႉ ၶမ်ႈၶိုၼ်းၼႆႉ ႁဝ်းလႆႈမူၼ်ႈလႆႈၵျေႃႇၸွမ်းၵၼ်ၼေႃႈ။ ၵမ်ႈၽွင်ႈဝႃႈ ယၢမ်ႈလႆႈယိၼ်းသဵင် ပႆႇယၢမ်ႈႁၼ်တူဝ်တႄႉႁေၸွပ်ႇ ၶမ်ႈၶိုၼ်းၼႆႉ ႁူပ်ႉၵၼ်ၼႄႈၼွၼ်းၼေႃႈ။ ลองครับ ลองฟังก่อนนะครับ เพลงนี้ถ้ามันผิดพลาดประการใดกราบอภัย เพราะผมบ่ค่อยสันทัดกรณีเท่าใดนะครับ เป็นบุญนำพามาพบแก้วตาที่ปอยสางร้อง ยามเมื่อได้มองน้องไปมาห่างหลีท่านนาย เจ้าจงมีแฟนอยากไปเกี่ยวแขนผูกน้องสาวใจ ย้อนฝากหัวใจไว้ที่สาวใต้แต่ว่าจึง ให้กว่าแลเฮิน กว่าแลเฮินน้องเขาไปเออ พี่ย้อนฮักเธอ สร้างตำนานฮักให้คนลือ หัวใจพี่ไปมีไผย้อนฝากหัวใจแต่ว่าจึงหือ ให้คนละมือ ให้คนลือไปทั่วแดนไทย พี่ปันความมั่งแก่น พี่จงมีแฟนมีชู้ หัวใจพี่ไปมีไผ พี่ปันความมั่งแก่น ย้อนฮักน้องเพราะเหลียว ย้อนฮักน้องเพราะเจ้า พี่อบอุ่นยังบ่อาย ย้อนฝากหัวใจอย่าจังพี่นะ เป็นบุญนำพามาพบแก้วตาที่ปอยสางร้อง ที่ย้อนหมายตองหัวใจน้องที่ไหลอยู่หา ถ้าบ่เล่นที่หัวใจดวงนี้มอบแต่น้องอย่า เฮ็ดสั่งน้องอำตอบมาตอบหน่อยน้องจ๋าแต่ว่าจึง พี่ต้องความมั่นแก่น พี่จงมีแฟนมีชู้ หัวใจพี่ไปมีไผ พี่ต้องความมั่นแก่น ย้อนฮักน้องบ่เหลียว ย้อนฮักน้องบ่เจ้า พี่อบอุ่นยังบ่อาย ย้อนฝากหัวใจอย่าจังพี่นะ เป็นบุญนำพามาพบแก้วตาที่ปอยสางร้อง ที่ย้อนหมายตองหัวใจน้องมาที่ไหลอยู่หา ถ้าบ่เล่นที่หัวใจดวงนี้มอบแต่น้องอย่า เฮ็ดจังน้องอันตอบมาตอบหน่อยน้องจ๋า แต่ว่าจึง ตบมือหน่อย ตบมือหน่อย คนเมืองมหา สัญญาจำได้ไหมหนอ คืนนั้นอุบกำสองกอ พะเนาพะนอ บ่มีเป็นเจ้า ลายนี้ยังบ่ได้อัดเดือนะครับ แล้วมีแถมเพลง ၵိၼ်ၶဝ်ႈၽၵ်းႁင်း ၼွင်ႉၼၢင်းၸိုင်ပႆႁင်းလီ သၢင်ႇသူဝ်းပီႈ ပီႈၵႂႃႇၸွမ်းၵေႃႈလႆႈၼႆၼႃႇ။ นี่แหละเพลงนะครับ ตอนนี้กำลังฝึกแต่งอยู่นะครับ กำลัง ตะกี้ก็ไปสอบถามอีแม่เนาะ ถามไปหลายๆอย่าง อีแม่ก็สอน ตะกี้ขอบคุณ เฮาก็บ่ได้ถามจื้อเปิ้นกำ อีแม่หยัง เมาอู้เปิ้น เมากิ๋นแก๋งผักส้ม บ่ฮู้อาก๋านตางในจะเป๋นจะไดพ่อง มึงเหย ก็บ่เผลอก็ปุ้นน่ะเนอะ ลำดีครับ แก๋งผักส้มใส่ถั่วแดงนะ ตางปุ้นนี่เปิ้นบ่ใส่ถั่วแดง ตางบ้านเฮานี่เปิ้นใส่ป๋าน้อย เปิ้นใส่ป๋าจี่ เพลงตะกี้เป๋นเพลงมนต์ฮักปอยสังลอง เพลง ว่าจะรู้ว่าผัวตายไปสอง หัวใจกัดนอกห้อง หม่นหมองทุกวันทุกวี ผัวตายไปสอง หลอกเฮาหาว่าผัวไม่มี พบกันคราวนี้ สิเสียแล้วน้องเรา ว่าจะรู้ว่าผัวตายเป็นหยัง หัวใจแผดพัง ต้องมานั่งกอดเขา ผัวตายไปสอง บ่น่าจะมาหลอกเฮา นึกว่าเป็นสาว เลยเอาไปขึ้นสวรรค์ นั่งรอแก้มเหี่ยว หน้าดำเตียวลมผมตั้ง ไปฮักบ่ฟัง นั่นนั่งโศกาจะหาบ้าน ตั้งหมดอาลัย ความตายคงมาเยือนสักวัน กว่าจะรู้ทัน นั้นก็ตายเกินแก่ กว่าจะรู้ว่าผัวตายไปสอง หัวใจกัดนอกห้อง ซ้ำต้องเป็นเฮาแน่ แมวผมตัวหลวง มาตายกับป่าบ่วงติดแน่ อานาถแท้ๆ ลาและแม่หลายผัว งานแห่ครัวตานม่วนกั๋นเต็มตี้ บ่าၶၢမ်ႇယုမ်ႇၵူၼ်းဢီႇလီ เกือบจะมีตีลูกกุยหมู่